네, 요 근래 때이른 초여름 더위가 자주 나타나면서 옷차림이 많이 가벼워지셨을 텐데요. 내일 아침은 쌀쌀하겠습니다. 서울의 아침 기온이 7도로 오늘보다 4도가량 낮겠고 파주가 3도, 대관령 0도로 다소 춥겠습니다. 또 서리가 내리거나 물이 올 수 있어서 농작물 냉해 피해 주의하셔야겠습니다. 내일까지 전국적으로 바람도 강하게 불겠는데요. 동쪽 지역은 대기도 차츰 건조해지고 있어서 불씨 관리 잘 해주셔야겠습니다. 내일 오전 한때 중부지방은 황사의 영향으로 미세먼지 농도가 높겠습니다. 서울 낮 기온이 18도, 대구 20도로 오늘보다 2에서 7도가량이 낮겠는데요. 하지만 봄볕이 강해서 자외선 주의하셔야겠습니다. 남은 4월 동안은 대체로 맑고 이맘때 봄 날씨가 예상됩니다. 일요일 밤사이 제주에만 비가 조금 지나겠습니다. 날씨였습니다.